హాయ్ అండి, వెల్కమ్ టు జైతి క్రియేషన్స్. చూసారా చిన్న చిన్న ఫిల్స్ కిందన ఎంత బాగుందో. ఆ ఫిల్స్ ఎలా తయారు చేయాలో పెట్టాను చూడండి. షార్ట్ చిన్నది, చిన్న 10 సంవత్సరాల బేబీకి, కాకపోతే పాప హైట్ ఉంటుంది. వాళ్ళ సిస్టర్ ఎవరి వర్క్ చేసి ఇచ్చారంట, చేతి వర్క్, ఎంబ్రాయిడింగ్. ఇలా స్టిచ్ చేశాను అన్నమాట. చిన్న బుట్ట హ్యాండ్స్ పైన, కిందన బుట్ట, మధ్యలో ఒక ఫ్లవర్ వేశారు. ఇలా వచ్చేలా పెట్టాను. బ్యాక్ అయితే చిన్న హోల్ ఇచ్చి పెట్టాను నెక్.